হচ্ছে আমাদের কাটাখাল নদী। কাটাখাল নদী কিভাবে ঘোলা হচ্ছে, এত ভয়ানক পরিস্থিতি এর আগে কখনো দেখিনি। যেন মনে হচ্ছে তার ভয়াবহতা দেখে কিছুক্ষণের মধ্যেই পুরা এলাকা প্লাবিত হয়ে যাবে। আমি পুরা নদীকে ঘুরিয়ে দেখানোর চেষ্টা করব। আপনারা সঙ্গে থাকুন, লাইভে থাকুন। কাল রাতের বৃষ্টিতে পুরা মিজোরামের জল এসে প্লাবিত হয়ে গেছে পুরা কাটাখাল নদী। কিতা না, দৌড় দৌড় যায়নি। আইজ আর বাঁশ ধরার দিন নি, আইজ খালি হতা ধরতায়। আইজ আর ইতা কেউ ধরইন না নি? কত বড় বড় গাছ আর। না, আইজ আর কেউ ইতা চকুত লাগের না। ও তো কত বড় গাছ। অগু কি হামাই গেল নে মাদ্রাসার ভাই, কিন্তু হামাইছে না। ও সাটে ধরি লইছে। ও যে বড় গাছ অগু। সাটে ধরি লইছে, নাইলে হামাই গেল নে। মুসার অত টেকা নষ্ট। ও হিদিন ইয়ো করছে। এই জায়গাটা হচ্ছে রাজেশ্বরপুর কাটাখাল। রাজেশ্বরপুর কাটাখাল থেকে সরাসরি সম্প্রচার করছি আমি ইমদাদুল বাহার লস্কর। ও দেখ, 58 watching. 58 watching. আগুয়াই। না, ইউটিউব। 60 হয়ে গেছে। ও মজিদা, ইতা বাঁশ তুবারায়, কি অত বড় বড় গাছ ওটা ধরো। মানুষ তো আটা ফিরা করবা নানি, মানুষ কেমনে বন্ধ করবা? গরু বন্ধ করা যাইব। পুরা কোনোদিন দেখলাই নিলা? না। ও দেখো। তাই ইটা দেখছে না, ইটা পানি উঠাবো। ও, এবার দেখিলাম, আর দেখতে পাইবা হরিদিন। ইয়া, কাইল রাইতকুর ভিডিও ইটা দেখিয়া। ও, কাইল দেখো। ও, দেখো। ও, এটা ধরো। ধরো। আমি বাড়িত থাকি ইলা ভাবছি না তো। হ্যাঁ? নাইলে আমি আরো সকাল আইলাম অনে। ও, বাবু, ও, দেখো। চিল্লানি হুনিয়া। ও, গাছগু দেখো না। ইগু পুরা আস্তা গাছ আইছে। হ্যাঁ। ইগুর উপরে লোভ নাই তো কেউরর আর। লোভ নাই। না, লোভ নাই। ও, কত গাছ যার, কিতা ধরতা। ও, দেখো, দেখো, এক গেউ। তলে লাগে, তলে লাগে। ও, ঠিক। যাইব, যাইব, যাও। যাইব। যাতায়াত ব্যবস্থা বন্ধ করা যায় না। মানুষ দরু বন্ধ করউক্কা। 12 বছর বাদে নি ভাই, 12 বছর বাদে নি ভাই। ইয়াল্লা, ইয়াল্লা, হসপিটাল যাওয়া লাগবো। ও কিতা ধরতায়? ইতা কুটুকুটি ইতা ধরিয়া লাভ আছে কিতা? বড় বড় ওটা ধরো। ও তো আস্তে আস্তে বাঁশ ওটা ধরো না। শাক ধরো কি? ও আস্তে বাঁশ ওগু ধরো না, আস্তা বাঁশ। ও তো বড় বড় বাঁশ ওটা ধরো। ইস, তুমি আর কুনটা দেখো না, ও কত সুন্দর সুন্দর ওটা। ও, সেগুন, সেগুন, সেগুন। দিলাও, পাস দিলাও কোনো। আরে যা। ওই ইগরে কিতা করতায়? তে দফল বন্ধ অনলাইন নাকি? ইবার বন্ধ। বন্ধ নাই তো। দরু ধরা অন থাকি বন্ধ করো। হ্যাঁ। মাসে বান্ধা না। দরু ধরা বন্ধ করো। বাবু, এটা মানে পয়সা দেখা নিলে। মানে না, ইলা দরু বাবা দেখছি না। হ্যাঁ? ভাঙি দিব তো। ও 10-এর তো। না, না, ইলা দরু বাবা দেখছি না। গেছে না নি, ইলা না। না, বাইক যাইতে দেও, বাইক যাইতে দেও। না, মানুষ তো চলাফেরা করতো না নি। দূর দূরান্তর মানুষ আওয়া যাওয়া করবো। আর মানুষ উবাইতে দিও না। বাইকর পথ রাখিও। আর দূরর মানুষ আওয়া যাওয়া করতো তো। ও, ওগো, ওগো। উদাও খালি মাছ, উদাও খালি মাছ। আছে রে। কাটাগাঁও ভাই ভাঙের নি? ও, অনো। তোমাদের সামনে বন্ধ করায় না, খালি ওবাজুত খালি করায়। ও তো অনো। মেইন জাগা অইলো ও তোমাদের সামনে, অনো অইলো পানির বাড়ি। বস্তা মারবার লাইন আনতে নাই। ইতা অদায় আর বস্তায় কামাইবো নি? ভাঙ্গি যায় যদি বান। বাইক যাও, আর অন্য কেউরর পাস দিও না। বাইক বন্ধ করলে আবার ভিতরে চলে যায়। হ্যাঁ। নামিয়া যাইবা, নামিয়া চলিয়ে ভাবতে যাইবা। তিন চাকা, চার চাকা দিও না। মজা পারেন। এখন আমরা হবাজু গিয়া দেখি না নি, ইবাজু অই গেছে দেখা। আচ্ছা, হুনো। ইগু কি ঘুরে মুখ লুকায়? তোর মনে হয় সিএনজি লাইনি। তোমার ভিডিও ঢুকে গেছি নি আমি? না। কত আসলো? 100 ওয়াচিং আসলো। তুমি 11 তো আইছে, আবার বাড়িব। ওই যে, আর ই বছর আর দরু লাগতো না। ওই, খালি ও ওটা ধরো, ইতার পাইতায় না। সাউদ্দিনে আইজ হইতো রে। দেখিস পড়বে। আরে, ও দেবাশিস ভাই। ও ভাই, তুমি বাইকখান তোরা করে দিন। করো না। না। কোন গালিয়া? ওই আমার মনে কেন দি? ও মোনা, ও মোনা, দেখিও বুড়ি ভাই, বুড়ি ভাই। ইতা কিতা ধরো, বালা ওতা ধরতায়, ও অনো যাও। খালি লাহড়ি ধরো। তুমি দেখিও বাসা ওতা ধরো রায়। বড় বড়, ও আরেকগু। ইতা কিতা ধরো তুমরা? বালা বালা লাহড়ি অনো। ইস, মরিচ গাছ সব শেষ। ভাবলায় নি ওলা দরু ধরবায় কুনু দিন। তুমরা তো পানি পাইলিছো। বোতলও ভরিয়া তুই। গুলা মাতে দেখবে। হয়তো বিকালে আমরা পানি পাইলিমু। হগু অইলে পাইলাম অনে। আমি কই সকাল থাকি মানষে অত চিল্লাইন কি? হ্যাঁ? ইলা জানলে তো আমি সকালে হাজির থাকলাম নে বন্দা।